이제 그만 패고 땀 많이 흘리지 등목 좀 해. 아, 등목이요? 목이요? 오. 저 물 끓여다 하면 이걸로 하면 돼. 여기 나. 여기 넣어라. 여기 여기. 그래, 됐어. 등목을 한다고? 확실히 리리가 몸이 좋아. 서진 씨 볶음 준비 잘 하고 있죠? 저요? 이제 나올 준비하고 있어요. 열흘밖에 안 남았는데 이제 준비하면 어떡해요. 아 근데 지금도 있어요? 네, 있죠. 만져봐도 돼요? 아, 네, 있습니다. 좋았다. 오 이게 볶음이구나. 한 번만 만져봐주면 안 돼? 열흘 뒤에 나올 만한지. 나올 만한 것 같아요. 솔직하게 진짜. 나올 수 있을 것 같아요. 아 그래요? 네. 그래요? 아, 내려 가자. 등 넓은 거 봐. 상단이. 어땠어요? 저때 첫 네. 근육이 이렇게 되더라고요. 이렇게 되면서 너무 차가워가지고. 너무 차갑지. 야 자동이구나. 무시어. 밥 먹자. 삼겹살이다. 돌판에다가. 네. 처음 먹었어요, 저렇게는. 대박. 야, 너가 오늘 우리 일 시킨 거 참 진짜 삼겹살에 잊어져요? 묵은지는 정말 미쳤다. 그리고 할머니 묵은지가 좀 맛있어. 저건 상당했어요. 진짜 장독에다가 묻어놓은 네. 묵은지일 거야. 네. 그럼 완전 아삭아삭하지. 저 고깃집 가면 고기 굽는 편이야? 나 고깃집 알바였어. 진짜로. 알바했었어? 알바였어. 아, 그래? 고깃집 알바였어. 어느 정도? 1년 반? 1년 반? 부산에서? 어, 진짜? 부산에서. 그래서 난 굵은 고기 잘